선풍기 틀고 자면 죽는다 이 말 한 번쯤 들어봤을 거임. 질식 저체온증 다 말도 안 되는 얘기임. 카이스트 연구 결과에 따르면 문 닫고 선풍기 틀어도 생체 지표에 큰 변화 없음. 즉 선풍기 바람으로 죽진 않음. 하지만 진짜 위험은 따로 있음. 호흡기 건조되면 면역력부터 떨어짐. 먼지는 바람 타고 콧구멍으로 들어가서 알레르기나 천식 기는 사람한테는 치명적임. 피부도 가만 안 둠. 유수분 밸런스 박살나고 아침에 일어나면 얼굴에 트러블 파티 열림. 계속 배 쪽에 바람 맞으면 위장 운동도 느려져서 소화도 잘 안 됨. 그렇다고 선풍기 끄고 땀 뻘뻘 흘리며 자라고? 그건 아님. 그래서 꿀팁은 일단 타이머 무조건 걸어야 함. 한두 시간이면 충분함. 바람은 새지 않게 미풍으로. 거기다 회전 모드까지 돌려줘야 직방임. 배는 꼭 덮어야 함. 담요 하나 깔아주는 게 위장 보호가 됨. 그리고 제일 중요한 것은 선풍기 먼지 청소임. 모터 안쪽까지 싹싹 해야 함. 안 그러면 알레르기부터 화재까지 난리남. 바람 잘 쓰면 꿀잠, 못 쓰면 고생길 열림. 이 여름 선풍기랑 친하게 지내려면 똑똑하게 써야 함.